smell the momo, I can see it's yummy. హలో ఎవ్రీవన్, ఈరోజు నేను మీ అందరితోటి చాలా క్విక్గా 2 minutesలో అయిపోయి యమ్మీ యమ్మీ యమ్మీయెస్ట్ హాలిడే కైండ్ ఆఫ్ రెసిపీస్ మీతోటి షేర్ చేసుకుంటున్నాను. అండ్ అట్ ద సేమ్ టైం ఇంటికి ఫ్రెండ్స్ వచ్చినప్పుడు హాలిడే పండగ సీజన్లో వాట్ ఈస్ దాట్ వీఆర్ ఈటింగ్ ఇన్ ఎ డే, అది కూడా మీరు ఇప్పుడు చూసేస్తారు. వీడియో నచ్చినట్టయితే లైక్ చేయండి, అది చాలా ఇంపార్టెంట్ అండి ఛానల్ కొంచెం గ్రో అవటానికి. నాకు కూడా ఇలాంటి వీడియోస్ చేస్తూ ఉంటే మీరు ఇష్టపడుతున్నారో లేదో తెలుసుకోవడానికి. పొద్దున్న లేవగానే ఇల్లంతా గుమగుమలాడేది మా ఇంట్లో ఏంటో తెలుసా? ఫిల్టర్ కాఫీ. ఈ ఫిల్టర్ కాఫీని ప్రెస్ చేయటం ఇషితాకి చిన్నపిల్లలకి ఎంత ఇష్టం. సో ఇక్కడ మా ఫ్రెండ్ కొడుకు ప్రెస్ చేస్తున్నాడు. అండ్ ది కంపెనీ పేరు బ్రెవిల్ అండి. చాలామంది అడిగారు మేము ఇంట్లో వాడే ఫిల్టర్ మెషిన్ గురించి. అండ్ ఇప్పుడు ఇక్కడైతే సింపుల్గా పెసరట్టు అని అనుకుంటున్నారా? కాదు, ఈ పెసరట్టు మనం ఎలా గ్రైండ్ చేస్తాం దాన్ని బట్టి ఫ్లేవర్ ఉంటుంది. ఇది మమ్మీ రెసిపీ అనమాట. సో చాలా చాలా బాగుంటుంది. అంటే పెద్దగా ఎంత ఉల్లిపాయలు కోసుకోకుండా చిన్నగా కోసుకుంటే ఇంకా చాలా బాగుంటుంది. కానీ ఇది గ్రైండ్ చేయడానికి నేను ఇక్కడ ఏమేమి వాడతానో నేను మీకు చూపిస్తాను. ముందు రోజు రాత్రి పెసరపప్పు నానబెట్టేసుకుని అందులో కొంచెం జీరా, కొత్తిమీర ఆకులు, గ్రీన్ చిల్లీస్ అండ్ జింజర్ అంటే అల్లం వేసుకుని మనం గ్రైండ్ చేసుకుని ఉప్పు వేసుకుంటే ఎంత బాగుంటుందో. అండ్ మెయిన్ థింగ్, పెసరట్టు వేయించేటప్పుడు కూడా దాని మీద కొంచెం ఉల్లిపాయ, పచ్చిమిరకాయలు, అల్లము, జీరా జల్లుకుని ఒక సైడే వేయించుకోవాలి. మంచిగా నెయ్యే వేసి వేయించుకోవాలి. అప్పుడే చాలా అంటే చాలా టేస్టీగా ఉంటుందండి. ఇలా మీరు ట్రై చేసి చూడండి అండ్ నాకైతే ఎలా వచ్చిందో చెప్పండి. సో దాట్ ఈస్ వాట్ వాస్ అవర్ బ్రేక్ఫాస్ట్. ఇప్పుడు మనము లంచ్కి వెళ్ళిపోదాం. లంచ్లో ముందు లెట్ మీ షో యూ ఈ గ్రేవీ చేయడానికి ఏమేం కావాలో. పీనట్స్, నువ్వులు, 3 లవంగాలు, షాజీరా 1 స్పూను, 3 స్పూన్స్ కొరియాండర్ సీడ్స్, అండ్ దెన్ కొద్దిగా జీడిపప్పులు, అండ్ 1 చెక్క, అండ్ 2 యాలక్కాయలు తీసుకుని ఇదంతా అండ్ ఫ్రెష్ జింజర్ గార్లిక్ పేస్ట్ వాడచ్చు, లేకపోతే ఫ్రెష్ జింజర్ వాడచ్చు. అండ్ పెద్ద ఆనియన్ అయితే 1, చిన్న ఆనియన్స్ అయితే 1.5. అండ్ కడిగి పెట్టుకున్న వంకాయలు దాని మధ్యలో ఇలా స్లిట్ చేసి అయితే పక్కన పెట్టేసుకోండి. గుత్తి వంకాయ పెద్ద ప్రాసెస్ అనుకుంటున్నారా? కాదు, 1 pot రెసిపీ అండి. ఎలా చేస్తామో చూడండి. ఇప్పుడు ఇక్కడ ఇది మా ఫ్రెండ్ రెసిపీ, తను చేసింది ఆ రోజు. ముందుగా డ్రై ఇంగ్రీడియంట్స్ అని ఒక్కసారి ఇలా వేయించేసుకోండి. పైన పీనట్స్ కొంచెం ముందే వేయించుకోవాలి, లేకపోతే సరిగ్గా అది ఏగవు. వేగిపోయిన పీనట్స్తో పాటు వేరే అన్నీ కూడా వేయించేసుకుని మీరు దాన్ని పౌడర్ చేసి పక్కన పెట్టేసుకోండి. తర్వాత ఇన్స్టెంట్ పాట్ ఆన్ చేసి దాన్ని సాటే మోడ్లో పెట్టి లిటిల్ బిట్ మనం నార్మల్గా కట్ చేసుకున్న ఆనియన్స్ని ఒక్కసారి వేయించండి. దాన్ని తీసి పక్కన పెట్టేసి వంకాయలను ఒక్కసారి వేయించండి. తర్వాత అందులో ఆయిల్ వేసి జింజర్ గార్లిక్ పేస్ట్, బే లీఫ్ వేసి ముందుగా మనం గ్రైండ్ చేసి పెట్టుకున్న పొడి, ఉల్లిపాయలు కలిపేసి వేసేసి అందులో ఉప్పు, కారం, పసుపు యాడ్ చేసేయటం. చాలా ఈజీ అండి. మనకు అనిపిస్తుంది కష్టంగా ఏంటి ఫాస్ట్గా చెప్పేసామంటే కాదు, మాకు చాలా ఫాస్ట్గా అయిపోయింది రెసిపీ. బికాస్ ఒక ప్యానే యూస్ చేస్తాం కదా, స్టఫింగ్ కూడా ఉండదు ఇందులో. వేయించి పెట్టుకున్న వంకాయల ముక్కలన్నీ డైరెక్ట్గా మనం ఇన్స్టెంట్ పాట్లో వేసేయడమే. బికాస్ స్టఫింగ్ చేసుకోవడం పెద్ద ప్రాసెస్. అండ్ నాకు కుక్కర్ పెట్టకపోతే నాకు వంకాయలు సరిగ్గా వేగవనిపిస్తుంది. సో దిస్ ఇస్ ద బెస్ట్ వే. ప్రెషర్ కుక్ 7 minutes. దట్స్ ఆల్ అండి. ఎంత ఫాస్ట్గా ఎంత టేస్టీగా ఉంటుందంటే మనం మసాలా కూడా ఎక్కువ వేయం కాబట్టి చిన్నపిల్లలకు కూడా ఎస్పెషలీ ఆ గ్రేవీ చాలా అంటే చాలా బాగా నచ్చుతుంది. మీరు గ్రేవీ నేను ఏమేమి మసాలాలు యూస్ చేశానో అది మీరు స్క్రీన్ షాట్ కూడా తీసుకోవచ్చు. అందుకనే మీకు బాగా చూపించాను, అది నీట్గా డిస్ప్లేగా పెట్టి. పిల్లలకైతే ఎంత నచ్చేసిందో. When I smell the momo, I can see it's yummy. చాలా అంటే చాలా ఎంజాయ్ చేస్తున్నారు. ఇషిత, శ్రీనిక, యువాను అందరూ అయితే బాగా అయితే ఎంజాయ్ చేశారండి. ఇప్పుడు మనం ఈవినింగ్ స్నాక్స్కి వచ్చేద్దాం. ఈవినింగ్ స్నాక్స్లో మేము వేసుకుంది పచ్చనికాయ బజ్జీ అయితే పిల్లలకి ఆలూ బజ్జీ వేశాను. దీనికి నేను యూస్ చేసింది కొంచెం బేసన్, ఉప్పు అండ్ బేకింగ్ సోడా అంతే. కావాలంటే మీరు కొంచెం కారం వేసుకోవచ్చు, కానీ నేను పచ్చిమిరకాయ బజ్జీలకు వాడుతున్నాను కాబట్టి అంతకు మించి నేను ఏమీ వాడనండి. ఫ్లోరు అండ్ ఇది నేను ఇదివరకే షేర్ చేశాను, చాలాసార్లు చూపించాను, కానీ కొత్త సబ్స్క్రైబర్స్కి కూడా చూపించాల్సిన రెసిపీ అండి ఇది. ఎందుకంటే అంత బాగుంటుంది అమ్మ రెసిపీ.
ఇక్కడ మీకు ఎలా చూపిస్తున్నానో ఎగ్జాక్ట్గా అలా మీరు తీసుకుని పేస్ట్ చేసుకోండి. డీటెయిల్ రెసిపీ సహజ మాదిరి పచ్చిమిరకాయ బజ్జీ అని కొడితే కూడా మీకు వచ్చేస్తుంది. ఇది చేసుకున్న తర్వాత దీన్ని మనం ఎలా ఏమంటారు, అయ్య బాబోయ్ పేరు మర్చిపోయాను అంటే మనం ఇలా మంచిగా ఉల్లిపాయలు లెమన్ పిండుకుని పైన చాట్ మసాలా వేసుకుని ఎప్పుడైతే తింటామో అప్పుడు దీన్ని రుచి డబల్ ఇంకా ఎన్హాన్స్ అవుతుందన్నమాట. పిండిలో బేకింగ్ సోడా, ఉప్పు, బేసన్ అండ్ అంతే, ఇంకేం వేయకూడదండి దీనికోసం. అండ్ దట్స్ హౌ ఇట్ ఈస్. ఎంత ఎంజాయ్ చేశారంటే అసలు ఇంకా మా ఫేవరెట్ రెసిపీ. సో దీని మీద నేను ఇన్స్టాగ్రామ్లో రీల్ కూడా చేశాను. సో చాలామందికి నచ్చింది. థ్యాంక్ యూ సో మచ్. పిల్లలకి బజ్జీ తిన్న తర్వాత కొంచెం చాక్లెట్ ఐస్ క్రీమ్ అయితే వాళ్ళకి ఇచ్చేసాను ఆ రోజు. బాగా ఎంజాయ్ చేస్తూ తిన్నారు. ఇప్పుడు మనం డిన్నర్కి వచ్చేద్దాం. డిన్నర్కి ఇక్కడ నేను ఫస్ట్ వాడే స్పైసెస్ మీకు చూపిస్తాను. ఇక్కడ నేను సోంపు, 2 లవంగాలు, ఒక చిన్న చెక్క, జీరా, కొరియాండర్ సీడ్స్, రెడ్ చిల్లీస్ అండ్ 2 యాలక్కాయలు, అంతే. ఇది నా మసాలా కొద్దిగా వేయించిన తర్వాత అందులో పెద్ద పెద్దగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలు అండ్ ఫ్రెష్ జింజర్ గార్లిక్ పేస్ట్ వేసి అది కూడా కొద్దిగా వేయించేసిన తర్వాత మనం అందులో ఒక టొమాటో కట్ చేసి వేసేయటమే. తర్వాత ఇక్కడ నేను తీసుకుంది ఆల్రెడీ కొంచెం ఉడికిన చిక్ పీస్ వాల్మార్ట్ నుంచి తెచ్చుకున్నాను. ఇది మనం మంచిగా కడిగేసి ఈ 2 బాక్స్ శనగల్లో నేను ఐ థింక్ ఒక 3/4 అంటే 2 డబ్బాల శనగలు ఉంటే ఒక హాఫ్ డబ్బా నేను ఏం చేశానంటే ఈ గ్రేవీతో పాటు ఆ శనగలను కూడా వేసేసి మొత్తం గ్రైండ్ చేశాను. దానివల్ల ఎంత టేస్ట్ వస్తుందంటే లైక్ చాలా చాలా బాగా టేస్ట్ వస్తుంది. మీరు ఎప్పుడు ఇలా ట్రై చేయకపోతే చెయ్యండి. ఆల్రెడీ మీరు చేస్తున్నారంటే మీకు తెలిసిపోయి ఉంటుంది. సో అది మనం గ్రైండ్ చేసేసుకున్న తర్వాత కొంచెం ఆయిల్ వేసుకుని ఆ గ్రైండ్ చేసుకున్న పేస్ట్ని మనం అందులో వేసేసి అందులో అగైన్ ఓన్లీ ఉప్పు, కారం, పసుపు, అంతకుమించి ఏమీ వేయాల్సిన అవసరం లేదు. అది వేసేసిన తర్వాత ఇంకొన్ని ఉన్నాయి కదా చిక్ పీస్, అది మనం అందులో వేసేయటమే. నేను ఇందులో 1 టేబుల్ స్పూన్ బాద్షా పంజాబీ చోలే మసాలా అయితే వాడాను. దీనివల్ల కూడా మంచి ఫ్లేవర్ వస్తుంది. ఆల్రెడీ మనం వేసుకున్న గరం మసాలా కాకుండా అది కలిపేసిన తర్వాత మనం శనగలను అయితే అందులో వేసేసుకుని ఒక 3 విజిల్స్, ముందు 1 కప్ వాటర్ వేసి మనం ఒక 3 విజిల్స్ కనుక పెట్టుకుంటే ఆ శనగలకి ఆ గ్రేవీ పట్టి తినటానికి ఎంత కమ్మగా ఉంటుందో. పైన కావాలంటే మీరు బటర్ కూడా చల్లుకోవచ్చు. తర్వాత మేము ఈవినింగ్ అందరం కూర్చుని చపాతీలు వేసేసుకుని హ్యాపీగా తినేసాం. పిల్లలకి నేను ఏమీ సపరేట్గా చేయనండి, మేము ఏం తింటామో అదే వాళ్ళు కూడా తింటారు. వాళ్ళిద్దరికీ ఎంత నచ్చుతుందో చోలే కర్రీ, ఇషితా శ్రీనిక కూడా హ్యాపీగా కూర్చొని తింటారు. మనం తినేటప్పుడు ఆ చోలే కర్రీ మీద సన్నగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలు, లెమన్, కావాలంటే 2 పచ్చిమిరకాయలు పక్కన పెట్టుకుని తింటే చాలా బాగుంటుంది. సో అదనమాట మేము ఆ రోజు తిన్న డిన్నర్ తర్వాత అయిపోయింది అనుకుంటున్నారా? నో వే. Last recipe for today, it's 10 o'clock and now we are going to bake the yummiest cake. ఓన్లీ కేకే కదా అని తీసి పడేయకండి. ఇది నేను చేసేది ఒకే ఒక కేక్, అంటే ఏకైక కేక్ అండి. నేను కొన్ని ఇయర్స్ నుంచి చేస్తున్నాను. ఇది నా రెసిపీ కాదు, నేను కూడా ఒక యూట్యూబ్ ఛానల్లో చూశాను. ఎప్పుడంటే లైక్ చాలా చాలా ఇయర్స్ ఎగో చూశాను. ఆ ఛానల్ పేరు షో మీ ద కర్రీ. సో తన రెసిపీ ఇది. మా అందరికీ ఎంత ఇష్టం అంటే, ఇంకా హాలిడే సీజన్ వచ్చిందంటే, ఏదైనా బర్త్డేస్ ఒకేషన్ వచ్చిందంటే నేను పక్కా చేసే రెసిపీ. అంటే నేను సమ్టైమ్స్ ఏం చేస్తాను, సమ్టైమ్స్ గణేష్ చేస్తాడు. మొన్న క్రిస్మస్ రోజు ఇంకా మా ఫ్రెండ్స్ అందరికీ చాలా నచ్చేసిందని నేను ఇంకొక ఆల్మోస్ట్ ఒక 5 బ్యాచెస్ చేసి నేబర్స్కి అందరికీ కూడా ఇచ్చానమాట. అండ్ దీనికి ఎగ్ అవసరం లేదు. సో మీరు మంచిగా దేవుడికి ప్రసాదంలా కూడా పెట్టవచ్చు. అండ్ మేరీ క్రిస్మస్. ఇప్పుడైతే మనం రెసిపీలోకి వెళ్ళిపోదాము. దీనికి కావాల్సింది 20 డేట్స్. అది మనం కొద్దిగా వామ్ వాటర్లో ఒక 30 మినిట్స్ సోక్ చేసి పక్కన పెట్టేసుకుంటే గ్రైండ్ చేయటం ఈజీ అయిపోతుంది. ఆ తర్వాత 1/4 కప్ ఆల్ పర్పస్ ఫ్లోర్, 1 టీస్పూన్ బేకింగ్ పౌడర్, 1.5 టీస్పూన్ బేకింగ్ సోడా, 4 ounces బటర్ మెల్ట్ చేసి దీన్ని మైక్రోవేవ్లో 1 minute
పెడితే మెల్ట్ అయిపోతుంది. అది మనం ఇందులో వేసేసుకుని స్వీట్ అండ్ కండెన్స్డ్ మిల్క్ 4 ounces, ఇది కూడా మనకి వాల్మార్ట్ ఏ చోటైనా దొరుకుతుంది. ఆ మొత్తం డబ్బాని ఇందులో వేసేయటమే. ఎటువంటి షుగరు ఇంకా అవసరం లేదు. ఇందులో కొద్దిగా స్వీట్నెస్ అండ్ మనం గ్రైండ్ చేసి పెట్టుకున్న డేట్స్ తోటి కొద్దిగా స్వీట్నెస్ వస్తుంది. ఆ తర్వాత మీరు దాన్ని మొత్తము మిక్స్ చేసుకోండి. నా దగ్గర అయితే హ్యామిల్టన్ బ్రీచ్ ఇది ఉందన్నమాట. సో అది యూస్ చేసి నేను ఒక 15 minutes దీన్నైతే ఇలా కలిపేస్తాను. అండ్ మీరు కావాలనుకుంటే ఇందులో నట్స్ వేసుకోవచ్చు. వాల్నట్స్ వేసుకుంటేనే బాగుంది, మిగతా నట్స్ ఎలా ఉంటాయో నాకు తెలీదు. అండ్ నేను సమ్టైమ్స్ నట్స్ కూడా వేసుకోను. నట్స్ వేసుకోకపోతే పర్ఫెక్ట్ డేట్స్ బ్రౌనీ ఎంత బాగుంటుందంటే లైక్ చాలా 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 బాగుంటుంది. మీరు డెఫినెట్గా ట్రై చేయాలి. బటర్ని కొంచెం మీరు ఇలాగా ప్యాన్కి పెట్టేసి కేక్ని వేసేసిన తర్వాత ఓవెన్లో 350 degrees పెట్టి ఒక 35 minutes to 40 minutes మీరు దీన్ని బేక్ చేస్తే ఎంతో యమ్మీయెస్ట్ డేట్స్ బ్రౌనీ కేక్ ఇస్ రెడీ. Okay, now let's do it. Ta-da, ta-da. Oh my gosh. Yummy, yummy, yummy. పిల్లలు కొడతారు. పిల్లలు పడుకున్న వేళలో See how you sneak. Don't break. Look at the Wow. ta-da, ta-da. Okay, this is for you. Thank you. The corner pieces are the best pieces. You're gonna get that other corner piece. Wow. అంత స్వీట్ ఉండదు. Perfect. Perfect గా ఉంటుంది. Perfectly sweetened with walnuts, right? See the corner piece for you. Come here for the cake. Warm, date, yummy, delicious cake. Let's give Shravan one piece. Yep. So total 5 recipes share chesam, and if you liked anything, share it with me, and I will see you all later in my next video. Bye. And subscribe cheskondi. వీడియో నచ్చినట్టయితే లైక్ చేయండి, అది చాలా ఇంపార్టెంట్ అండి ఛానల్ కొంచెం గ్రో అవటానికి. నాకు కూడా ఇలాంటి వీడియోస్ చేస్తూ ఉంటే మీరు ఇష్టపడుతున్నారో లేదో తెలుసుకోవడానికి. సో థ్యాంక్ యూ ఆల్ సో మచ్ ఫర్ వాచింగ్ అండి. హ్యాపీ హాలిడేస్ మీ అందరికీ. బాయ్.